บ่ว่าเฒ่า บ่ว่าแก่ บ่ว่าเพศไหนเพศใด ก็เป๋นตี้นับถือเป๋นตี้ฮักของอาตมาภาพ คนเฮาอยู่ด้วยความรัก ด้วยความเมตต๋า มีความสุขต่อกั๋น แต่อยู่ด้วยความเกลียดชังกั๋นนั้น มีแต่ความตุ๊กข์ มีแต่ความระแวง วันนี้รายก๋านปกิณกะแห่งธรรมะนั้นน่ะ ก็มาปบปะกับญาติกับโยมต้านผู้ฟังตังหลายอีกเช่นเคย เอามาปบกั๋นเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ มาปบกั๋นเมื่อใด เฮาก็จะมีก๋านไหว้พระสวดมนต์ เพื่อถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา วันนี้ก็เช่นเดียวกั๋น ต่อไปนี้ขอเจริญพรญาติโยมไหว้พระสวดมนต์ว่าพร้อมๆ กั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สมะทักขะตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุ เต กรมอุตุได้บอกตักเตือนว่า ระยะนี้อากาศฮ้อนๆ หนาวๆ กลางวันฮ้อนอบอ้าว ดึกมาก็เย็นมาสะหน้อยสะหน้อย เวลาขณะนี้อากาศก็หนาวเย็น อุณหภูมิตะวานี้ 34 องศา ปัจจุบัน 18 องศา เที่ยวบริเวณวัดหนองตองใกล้เคียง บ่มีรายงานฝนตก ลมก็อยู่ต๋ามปกติ นับตั้งแต่กิ๋นข้าวงายแล้วตะวา ปี้น้องญาติโยมต้านผู้ฟัง ตะวานี้ฉันเจ๊าแล้วก็อยู่วัด นั่งให้ศีลให้พรแก่ญาติแก่โยม ตี้มากระทำบุญวันเกิดพ่อง ตานหาอันนั้นหาคนนี้หาสัตว์พ่อง เถิงเวลาเพลก็นั่งฉันเพล เตี้ยงเกิ่งก็ออกวัดไปวัดคันธรส ตะวานี้เป๋นงานประชุมเพลิงสาธุเจ้า บุญเพ็ง กิติภัทโท อายุ 51 พระลูกวัดของวัดคันธรสป่าซาง ต๋ายไป แล้วไปเผาเมื่อตะวานี้ ตะวานี้มีญาติปี้น้องเปิ้นมาจากจังหวัดร้อยเอ็ดห้าคน มีแม่ มีอ้าย มีญาติ เหมารถมา 13,000 นอนสองคืนกลับวันนี้ อีกส่วนนึ่งมาจากกรุงเทพฯ แม่กับลูก ลักษณะนั้นอ้วนเหมือนกับหลวงป้อ ไปบวชจุง บวชหน้าไฟ บวชหน้าศพ แต่บวชจุงเนี้ย บางคนก็ว่ามีเรื่อง มันจะอยู่เมินไปได้หยัง อาตมาจะเถียงซะก่อน ได้กะ อย่างน้อยในจิตในใจ๋เขานั้นน่ะ ก่อนเขาจะบวช เขาได้นึกเถิงบุญคุณของผู้ตี้ต๋าย เถิงมันจะฮ้ายขนาดไหนก็จ้าง มันยังมีน้ำจิตนึกเถิงสิ่งตี้ดีๆ ตี้ได้ฮับจากคนตี้ต๋าย ขอบวชครับ เวลาบวชนั้นน่ะ เขาอาจจะบ่เกยไหว้พระสวดมนต์ แต่เขาก็ได้กราบพระ ได้ไหว้พระสวดมนต์ แล้วก็อยู่ต๋ามระเบียบ ก่อนตี้จะนุ่งเหลืองห่มเหลืองก็ได้สอนอนุศาสน์หื้อ พูดเถิงคุณแห่งพระพุทธ พระธรรม พระสงฆ์ คุณปิต๋ามารดาป้อแม่ แล้วอู้เถิงความกตัญญูกตเวทิตาต่อคนบวช ญาติโยม อย่างน้อยได้นั่งเรียบร้อยฟังโอวาท บอกกรรมฐานหื้อ เกสาโลมานะขาทันตาทะโจ ผมขนเล็บฟันหนังเนื้อว่าเป๋นของบ่จีรังยั่งยืน มีเกิด มีแก่ มีเจ็บ มีต๋าย แตกสลายไปในตี้สุด ฉะนั้นอย่าได้ประมาท มีจีวิตหื้อสร้างแต่คุณงามความดี มีศีลมีธรรม หมั่นเข้าวัดเข้าวา หมั่นกิ๋นหมั่นตาน หมั่นเมตตาภาวนา เขาก็ประนมมือไหว้ นุ่งเหลืองห่มเหลืองเรียบร้อย ก็ฮับเอาศีล 10 ญาติโยม มันจะบวชสัก 2-3 ชั่วโมงก็ยังดี เพราะมันได้ทำดีระยะตี้มันบวช ถ้ามันบวชก็ไปหวดเหล้าเหีย แอ่วเหีย ก๋านบ่ได้ทำสักอย่างก็ได้ ฉะนั้นบวชจุ่งตะวานี่บวชสามคน คนตี้บวชน้ำหนักรวมเลย 400 กว่ากิโล ถ้าคนละ 100 กว่ากิโล 100 กว่ากิโล บะลึ่มเลย ท่านทั้งหลาย บวชจุ่งก็มีอานิสงส์ ทีนี้พอบรรยากาศงานศพตะวานี้ ญาติโยมก็ปากั๋นไปร่วมมาก พอสมควรหลายร้อยคน เถิงเวลาก็นำกั๋วกิ๋นกั๋วตานมากิ๋นมาตาน โอกาสเว้นตานไหว้พระฮับศีล โอกาสเว้นตานเรียบร้อย ก็ประเคนตุ๊เจ้าก็หื้อปอน พิจารณาผ้าบังสุกุลบางส่วนตี้วัด และเหลือพิจารณาในป่าจ๊าก็มี ก็ประชุมเพลิงตะวานี้ก็ 2 โมงกว่า เสร็จพิธีอาตมาก็กลับวัด ตกค่ำตกเย็นอาบน้ำอาบท่าก็ไปเตสน์บ้านโทกเสือ ฟังแล้วน่ากลัวเนาะ โทกเสือเนี่ยญาติโยมอยู่ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ อยู่ใกล้กับบริเวณตี้สร้างพุทธมณฑล อยู่ใกล้กับสถานตี้สร้างพุทธมณฑล คนตี้ต๋ายเป๋น สอบต. อายุ 75 โอ้ ญาติโยมนัก ไปต๋ามเส้นถนนนั้น หันรถเครื่องรถยนต์จอดกั๋นเป๋นแถวเป๋นแนว คนมาโละโละโละ ก็นึกเสมอว่าคนต๋ายต้องสำคัญแน่ ก่อนจะเตสน์ก็สืบดูประวัติ โอ้ คนต๋ายนี่ ดำรงตำแหน่ง สอบต. มาได้ 30 กว่าปี๋ ตั้งแต่เมื่ออายุได้ 41 42 จ๋นมาได้ 75 สอบไม่ตก เหตุใดจึงได้อยู่ตลอด เพราะคุณงามความดี งานวัดก็บ่ได้ลดได้ละ งานบ้านก็บ่ขาด ก๋านพัฒนาก็ดี อู้จ๋าก็ม่วน บ่ถือเนื้อถือตั๋ว เป๋นกั๋นเอง บ่ได้เป๋นนักเลงนักรัก แล้วก็งานครอบครัวก็บ่ขาด งานของราษฎร์ก็พัฒนาร่วมกับคณะ โดยคุณงามความดีเนี่ยโยม คนเฮาจึงได้ อยู่ได้ถึง 30 กว่าปี๋ เป๋นมาหลายสมัย ฉะนั้น ต๋ายแล้วคนนักคนมาก ทุกคนบ่นว่าเสียดาย เสียดาย คนดีต๋ายไปคนก็เสียดาย คนบ่ดีต๋ายไปมีแต่คนสะใจ๋ ต๋ายแล้วบ่ จับหัว ดู ยังจับหัวด้วยนะ แจ้งโดย คนดีนี่ก็มีคนเสียน้ำต๋า ปากเป๋นเสียงเดียวว่า ฮักและนับถือ เพราะเปิ้นเป๋นคนดี บรรยากาศก็มีญาติโยมนั่งฟังธรรมเป๋นระเบียบเรียบร้อย มีแม่อุ๊ยคนนึ่งเป๋นปี้สาวเปิ้น อายุได้ 92 เป๋นปี้สาวของ ส อบต. ได้ 92 ปี๋ หูได้ยินดี ต๋าหันถี่เป่งแจ้ง หลังจากเตศน์ก็ลงไปหาเปิ้น ก็ไปถามดู แม่อุ๊ยซ้ำตอบว่า เป๋นแฟนพันธุ์แท้เน่อ ฟังเมื่อเจ๊ากู้เจ๊า ฟังวันจั๋นทร์วันอังคารตวยเน่อ ตี 5 นี้ฟังหลวงป้อครูบาเตศน์อู้จ๋ากู้เจ๊า เออ ประเดี๋ยวนี้ก็คงฟังนะเนาะ และญาติโยมต้านผู้ฟัง คนตี้สนใจ๋เรื่องธรรมะ ก็ไม่แบ่งเป๋นเพศเป๋นวัยอายุ เต้าใดเต้าใดก็ฟังกั๋นได้ ฟังธรรมนี้เป๋นก๋านฝึกจิตฝึกใจ๋ฝึกสมาธิไปในตั๋วในต๋น หื้อจิตใจ๋ตั้งมั่น ฉะนั้นญาติโยม สิ่งตี้ทำจิตใจ๋ตั้งมั่นนั้นเป๋นสมถะ แต่ว่าก็เอาเรื่องอสุภะกรรมฐานมาอู้โดยย่อโดยสังเขป พูดเถิงเรื่องของซากศพ เรื่องสรีระร่างก๋ายของคนเฮา วันนี้จะอู้อีกเรื่องอนุสติ ความระลึกเถิงเรื่องของอารมณ์ ควรตี้จะระลึกเถิงอยู่ตลอดเวลา ระลึกมันเยียะหยัง ก็เปื้อบ่หื้อจิตใจ๋มันฟุ้งซ่าน ด้วยก๋านกึ๊ด ด้วยก๋านทำแบบมีระเบียบ แบบมีระบบ บ่ใจ้กึ๊ดตี้เรียกว่าวาดวิมานในอากาศ ซึ่งมีลักษณะมันเป๋นหลักของก๋านระลึก หรือก๋านกึ๊ดในตางตี้ดีในเรื่องของอนุสติ ก็บ่งอยู่แล้วว่าสติคือความระลึก ท่านตังหลาย จะว่าปะใส่คนตี้เปิ้นจิตบ่ค่อยปกติ ต้องกิ๋นยาของโรงพยาบาลอยู่ตลอด อายุได้ 20 กว่าปี๋ ไหว้พระเก่ง ก็ได้หื้อโอวาทต่างๆ แล้วก็ถามว่าโยมเอาหยังเป๋นตี้ระลึก ผมเอาพระพุทธพระธรรมพระสงฆ์นะครับหลวงพ่อ นึกเถิงคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เถิงวันใผว่าเป๋นผมเป๋นบ้าบ่เต๋ม ผมก็ตึงบ่โขดครับหลวงป้อ เพราะเฮาเป๋นแต๊ เออ ดีแต๊ๆ อาตมาก็บอกว่าถูกต้อง ฉะนั้นโยมต้องเอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้เปิ้ง ผมตึงเอาตึงวันครับ หายใจ๋เข้าออก หายใจ๋เข้าก็พุท หายใจ๋ออกก็โธ พุทโธธัมโมสังโฆอยู่ตลอด คุณแห่งพระพุทธเจ้านั้นน่ะ อาตมาก็ได้นั่งอู้จ๋าเปิ้นฟัง มีมากมายก่ายกอง บ่สามารถตี้จะนำมาอู้กั๋นหมดได้ แต่ต๋ามหลัก แม้แต่เฮาเป๋นอุปัชฌาย์ เฮาก็สอนคุณแห่งพระพุทธเจ้า นึ่ง พระพุทธองค์ตรัสรู้เองโดยชอบ รู้แจ้งธรรมะสิ่งตี้เป๋นจริง อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค นึกเถิงพระคุณของท่าน ข้อนี้คือตั๋วปัญญาคุณ บ่มีใผมาเสี้ยมมาสอนมาอู้มาจ๋าหื้อฟัง เกิดจากวิริยะคือความมุมานะบากบั่นพากเพียรของพุทธองค์ แม้แต่ชีวิต แม้แต่อวัยวะร่างกายก็เสียสละได้ จะเสือสิงห์กระทิงแรด จะสัตว์ร้ายมากัดมาคาบ มันก็เสียสละ ถ้านั่งแล้วบ่ได้สำเร็จเป๋นพุทธเจ้าครั้งนี้ ขอเป๋นนั่งเป๋นครั้งสุดท้าย ขัดบัลลังก์ตี้ต้นศรีมหาโพธิ์ ก๋านฮู้ธรรมของพุทธองค์ ตรัสฮู้ธรรมของพุทธองค์เป๋นพระปัญญาธิคุณ ฉะนั้นโยมถ้าหากสวดบทพุทธคุณได้ก็ยิ่งดีเน่อ ผมไหว้พระทุกวันครับหลวงพ่อ แผ่เมตต๋าหื้อแก่สรรพสัตว์ เก๊าจ๋ำ เก๊าเจ้า เก๊าจ๋ำนายเวร ตลอดเตวุตเตวดา เสื้อวัด เสื้อวา เสื้อบ้าน เสื้อจอง ผีหอ ผีเฮือน ผีปู่ ผีย่า ผู้มีพระคุณตังหลาย แผ่ต๋าตั๋วเองตวยครับ เฮาก็ โอ้ คนนี้บ่ย่อย เขาจั่งว่าเฮาเป๋นผีบ้าก่อ ครับ ผมบ่ถือครับ เพราะผมบ่ได้ว่า เปิ้นว่าคนเดียว ผีบ้ามันออกจากกำเปิ้นครับ ระงับสติอารมณ์หื้อดีนะ ปี๋นี้ 25 แล้วนะครับผม และโยม ได้สนทนา ได้อู้ได้จ๋าเรื่องอนุสติ มีพุทธานุสติ ธัมมานุสติ สังฆานุสติ ศีลานุสติ จาคานุสติ เทวตานุสติ มรณสติ กายคตาสติ อานาปานสติ ตลอดจ๋นได้อู้เถิงเรื่องอุปสมานุสติ แต่วันนี้ก็นำมาอู้มาจ๋าญาติโยมฟัง เอาละเนาะ สมควรแก่เวลา พบกั๋นใหม่พรุ่งนี้ เจริญพร